프랑스에서 다큐멘터리 봅니다. 4회 시작하겠습니다. 저는 여기서 이야기하는 송은주입니다. 지난 한 주도 모두 평안히 잘 지내셨나요? 여러모로 부정적인 뉴스가 하루도 끊임없이 들이치는 나날인데요. 그럼에도 불구하고 여러분의 일상 속에서는 큰 부대낌이 없으시길 바라겠습니다. 저는 나흘간의 짧은 여행을 다녀왔습니다. 제가 가장 아끼는 친구가 독일에 여행을 왔거든요. 마침 프랑스 국경에서 멀지 않은 곳인지라 급하게 보러 가기로 마음을 먹고 다녀왔는데요. 대중교통편을 찾아보니까 여의치가 않아서 자동차를 빌려서 다녀왔습니다. 다녀와서 생각하니까 꽤나 큰 모험을 한 기분인데요. 한국은 대륙에 붙어 있는 나라지만 사실상 섬이나 다름없는 나라잖아요. 그래서 국경을 넘는 경험을 할 수가 없는데, 그렇다 보니까 이제 여기서 이렇게 지상에서 국경을 넘는 일이 생길 때마다 아직도 너무나 신기하고 재밌습니다. 아무튼 가을을 완연히 맞은 남서부 독일의 풍경은 매우 아름다웠습니다. 그리고 여행을 다녀오느라고 이번에 업로드가 조금 늦어진 면이 없잖아 있습니다. 의도했던 건 아닌데 오늘 이야기할 영화가 독일 감독 빈 벤더스가 독일의 예술가 안젤름 키퍼의 예술 세계를 찍은 거잖아요. 예, 의도한 것도 아니었고 관련 있는 곳을 다녀온 것도 아니지만 제가 독일을 이렇게 다녀온 게 뭔가 재밌는 우연이라고 생각이 들었어요. 그리고 또 생각을 해보니까 제가 프랑스에 와서 처음 영화관에서 본 영화가 빈 벤더스의 Everything Will Be Fine 이었더라고요. 이 에피소드를 준비하면서 이런저런 기억들이 새록새록 되살아났습니다. 네, 지난주 에피소드에서 예고드린 것처럼 오늘은 빈 벤더스의 다큐멘터리 신작, 독일의 화가이자 조각가인 안젤름의 예술 세계를 담은 안젤름 시간의 소음에 대해 이야기하겠습니다. 프랑스 개봉 제목을 한국어로 직역한 거고요. 올해 칸느 영화제에 초청이 됐었습니다. 한국에서는 부산국제영화제에서 상영이 됐었는데 상영 당시 제목은 빈 벤더스의 안젤름 3D였습니다. 한국에서도 아마 개봉을 하지 않을까 싶은데요. 어떤 제목으로 개봉을 하게 될지 궁금하네요. 부산영화제 제목에서 알 수 있듯이 영화제에서 3D로 상영이 됐고요. 저는 지난주 리미에르 영화제에서 3D로 이 작품을 봤습니다. 3D 다큐멘터리를 본 것은 처음이었는데요. 안젤름의 작품들을 제대로 영화로 보여주기에 아주 걸맞은 선택이었구나라는 생각이 들더라고요. 이에 대해서는 조금 이따가 더 자세히 이야기하도록 하겠습니다. 제가 영화제에서 이 작품을 보러 갔을 때 상영관에 한 할아버지 분이 계셨어요. 근데 이제 사람들이 와서 사진도 찍고 사인도 받고 그러는 거예요. 그래서 유명하신 영화인인가 보다 했는데 나중에 이제 소개해 주는 걸 들으니 도시의 앨리스, 리스본 스토리 등 빈 벤더스와 여러 작품을 함께한 배우 루디거 모글러셨더라고요. 근데 저는 이제 영화 속에서 본 그분의 젊은 시절 모습만 기억하고 있어서 못 알아본 거였죠. 역시나 또 이런 게 영화제의 재미이자 기쁨이구나 하는 생각이 들었습니다. 빈 벤더스는 워낙 유명한 감독이지만 그래도 짧게 소개를 하고 지나가야겠죠. 1945년 독일의 뒤셀도르프에서 태어난 감독은 젊은 시절에 대학에서 의학을 공부하다가 또 철학을 공부하다가 또 바꿔서 미술을 공부했습니다. 그러다 파리로 거처를 옮겨 미술가가 되려고 하다가 이제 영화에 관심을 가지게 되었다고 합니다. 다시 독일로 돌아와서 대학에서 영화를 공부하고 후에 이제 감독으로 데뷔를 하게 되는데요. 60년대 후반에서부터 커리어를 시작했고요. 도시의 앨리스, 미국인 친구, 파리 텍사스, 베를린 천사의 시, 리스본 스토리, 도쿄가, 부에나비스타 소셜 클럽, 제네시스 세상의 소금 등의 작품을 만들며 픽션과 다큐멘터리 두 분야 모두에서 여전히 왕성히 활동하고 계십니다. 그리고 곧 또 새 이제 픽션 작품이 하나 개봉을 하는데요. 프랑스에서는 올해 이제 칸느 영화제에서 나무주연상을
이제 받기도 했던 퍼펙트 데이즈가 프랑스는 이제 11월에 개봉 예정이고요. 그러면은 이제 빈 벤더스가 연출한 다큐멘터리들을 조금 더 살펴볼까요? 빈 벤더스는 1980년대부터 다큐멘터리를 이제 만들기 시작을 했는데요. 대부분 예술이나 예술가들에 대한 다큐멘터리로 보입니다. 동료 영화인들에게 영화의 미래에 대해서 물었던 룸 666, 룸 666 이렇게 얘기하나요? 아무튼 그리고 이제 오즈 야스지로에 대한 다큐멘터리 도쿄가, 쿠바의 음악과 뮤지션들의 이야기를 담은 부에나비스타 소셜 클럽, 그리고 독일 현대무용의 거장인 피나 바우시의 예술 세계를 담은 피나, 브라질의 세계적인 다큐멘터리 사진 작가 세바스티앙 살가두의 이야기를 담은 제니시스 세상의 소금과 이제 오늘 이야기하는 안젤름에 대한 다큐멘터리까지 많은 경우 예술계 거장들의 이야기를 다큐멘터리로 만들고 있습니다. 찾아보다가 발견한 건데 피나 또한 안젤름에 앞서서 3D로 제작이 됐었더라고요. 잠깐 이 피나 이야기를 하고 가면요. 피나 다큐멘터리는 피나 바우시 사후에 만들어졌습니다. 프로젝트 준비 중에 피나 바우시가 갑작스레 세상을 뜨게 되면서 빈 벤더스는 프로젝트를 그만두려고 했었대요. 그런데 이제 부퍼탈 탄츠테아터의 무용수들이 그래도 작품을 만들어달라고 이야기하면서 이제 피나 바우시의 작품들을 영화에 담아내기로 했다고 하죠. 다큐멘터리에는 피나 바우시가 오랫동안 지냈고 또 세상을 떠난 독일의 작은 도시 부퍼탈이 중요한 무대로 등장을 하는데요. 이 부퍼탈이란 도시는 빈 벤더스의 다른 영화에도 나온 적이 있습니다. 바로 도시의 앨리스에서 주인공이 앨리스를 할머니 댁에 데려다 주기 위해서 방문하는 도시가 바로 이 부퍼탈인데요. 부퍼탈은 뒤셀도르프 동쪽에 위치하고 있습니다. 제가 이 도시를 기억하는 큰 이유 중에 하나는 이 도시에 있는 특이한 대중교통 때문입니다. 바로 슈베베반이라고 하는 현수형 모노레일인데요. 19세기 후반 공업이 발달하면서 인구가 늘어나고 그 인구들을 실어 나르기 위해서 대중교통이 필요했던 거죠. 그런데 아무래도 지상에는 레일을 깔 공간이 없어서 그럼 레일을 공중에 설치하자 이렇게 해서 이제 매달린 전차가 탄생하게 됐다고 합니다. 뭔가 미래도시 대중교통 같아 보이기도 하는데 1901년부터 운행을 시작했다고 하니 그 모습이 참으로 신기하고 재미있습니다. 피나 다큐멘터리에 보면 이 슈베베반 안에서 피나의 작품을 춤추는 무용수들의 모습이 담겨 있기도 합니다. 저는 이 슈베베반이 너무 타보고 싶어서 오직 그 이유 하나만으로 부퍼타를 방문했던 적이 있는데요. 슈베베반 이름도 너무 귀엽잖아요. 네, 즐거운 기억으로 남아 있습니다. 그리고 대중교통 치고는 요금이 꽤 비쌌던 걸로 기억하고 있어요. 슈베베반 사진 및 동영상 블로그에 올려두도록 하겠습니다. 그럼 본격적으로 다큐멘터리 이야기를 해보죠. 빈 벤더스와 안젤름 키퍼는 둘 다 2차 세계대전의 막바지인 1945년에 태어났습니다. 둘은 처음 1991년 안젤름이 전시를 위해서 베를린에 왔을 때 빈 벤더스의 단골 식당에서 만났다고 해요. 우연히 둘이 이야기를 나누게 되었고 이야기가 너무 잘 통해서 매일 저녁을 같이 먹으면서 다양한 주제에 대해 이야기했다고 합니다. 그렇게 이제 빈 벤더스는 안젤름 키퍼의 전시를 보러 가게 되었는데요. 굉장히 좋았고 자신에게 새로운 눈을 뜨게 해주었다고 회상하더라고요. 그때부터 함께 영화를 만들자는 이야기를 했었는데 서로 바쁘고 또 이제 나중에 안젤름이 프랑스 남부로 이사를 가게 되면서 자주 만나기가 힘들어졌다고 해요. 그런데 또 재밌는 게 빈 벤더스가 프라이부르크의 대학에서 의학을 공부할 때 안젤름 키퍼는 같은 대학에서 법을 공부하고 있었대요. 어쩌면 둘이 마주쳤을 수도 있겠죠. 그리고 또 재밌는 사실 중에 하나는 젊은 시절 빈 벤더스가 화가가 되고 싶어 했을 때 안젤름 키퍼는 시네아스트가 되고 싶어 했다고 합니다. 이래저래 비슷하게 닮은 점이 많은 둘이죠. 같은 해에 태어나서 가까운 지역에서 자랐고 또 비슷한 문제를 공유하면서 자랐고요.
그리고 이제 그들은 그걸 자신들만의 방식으로 예술적으로 표현하고 있는 사람들인 거죠. 영화는 안젤름이라는 타이틀이 지난 뒤 해질녘 숲속에 자리 잡고 있는 석고 드레스 작품을 보여주며 시작합니다. 여기에 여성의 목소리로 노래가 곁들여지는데요. 제가 음악의 식견이 넓은 것은 아니라 어떤 곡이었는지는 모르겠는데요. 성악곡이었고요. 하얀 석고로 만들어진 이 드레스는 옷 그 자체로 꼿꼿하게 서 있습니다. 장면은 이어서 온실 같은 곳에 전시되어 있는 이 드레스들을 보여주는데요. 어깨와 머리가 있어야 할 곳에 벽돌이 쌓여 있거나 철조망이 얹혀 있거나 허리춤에 나무단이 묶여 있거나 아니면 머리 자리에 거대한 책이 펼쳐져서 이렇게 얹혀져 있기도 합니다. 배경으로는 여성들의 속삭이는 목소리가 들리기도 하는데요. 그리고 인상적인 문장이 들립니다. 우리는 잊혀졌겠지만 우리는 잊지 않았다. 영화의 오프닝이라고 볼 수 있는 이 부분이 지나고 영화는 안젤름이 현재 지내고 있는 파리 근교의 아뜰리에를 보여줍니다. 원래 산마리텐 백화점의 물류창고로 쓰였다고 하는 곳은 정말 엄청나게 넓은데요. 영화 속 작가는 작품을 둘러보며 아뜰리에를 이동할 때 자전거를 타고 다닙니다. 어느 정도인지 아시겠죠? 저는 이 장면이 되게 좋았는데 바로 이 작가나 작가의 작품의 규모를 직관적으로 바로 알려주는 장면이라고 생각을 해서요. 물론 이 작가와 작가의 작품들을 이미 알고 있는 사람들은 그 규모를 익히 알고 계셨겠지만 저는 그 전에 이 작가를 몰랐거든요. 그리고 이 영화를 보는 사람들 중에 저 같은 사람이 또 있었을 거라고 생각이 들어서 이 장면이 아주 좋은 캐릭터 소개 장면이지 않았나라고 생각을 했습니다. 자전거를 타고 여기저기를 둘러보던 작가의 머리 위로 비행기들이 날아가는 소리가 들립니다. 이거는 제 생각에는 감독이 넣은 삽입한 소리 같은데요. 그리고 작가는 자신이 만든 작품들 중 비행기 날개를 바라보며 대천사들의 이름을 읊습니다. 자전거를 타고 재료들 및 자료를 모아놓은 곳에 들른 작가는 사진을 한 장 챙깁니다. 그리고 이어서 디오라마로 화면이 전환이 되는데요. 영화에서 과거를 회상하기 위해 집어넣은 장치인 것 같아요. 옛 독일 풍경을 배경으로 비극적인 최후를 맞이하게 되는 젊은 여인의 이야기 같은데 이야기가 잘 이해는 안 됐지만 아무튼 사진에서 오린 인물들이 등장하는 디오라마가 등장을 합니다. 그리고 이제 그게 지나간 뒤에 전후 독일 풍경을 보여주는 영상을 보여주는데요. 폐허가 된 도시의 건물 잔해 더미 위에서 노는 아이들과 전후 복구를 위해 애쓰는 여성들의 모습이 나오죠. 이렇게 우리는 작가의 어린 시절로 갑니다. 여기서부터는 픽션, 그러니까 재현의 부분이 이제 시작이 되는데요. 정면을 바라보고 있는 소년의 얼굴이 보이죠. 소년은 아빠는 전쟁에 나갔고 엄마는 포메라니는 불에 탔지 라는 가사로 된 노래를 부르는데요. 찾아보니까 자장가라고 해요. 자장가 치고는 참 우울하죠. 아마 작가가 어려서부터 듣고 자랐던 노래가 아닌가 싶습니다. 찾아보니 작가는 이 자장가에서 영향을 받은 작품을 만들기도 했더라고요. 소녀는 그림을 그리고 있는데요. 그린 것은 다름 아닌 어린이 악당들을 위한 감옥입니다. 작가가 어렸을 때 직접 그렸던 그림을 이제 화면에 삽입해서 보여주는데요. 작가의 어린 시절의 전쟁과 그 후의 독일의 모습이 그의 성장에 어떤 영향을 끼쳤는지 단편적으로 보여주는 장면이었습니다. 장면은 바뀌어 다시 작가의 작업실을 보여줍니다. 부서진 건물의 폐허 속으로 걸어 내려오는 작가의 모습이 보이는데요. 작가의 다른 아뜰리에 중 한 곳인 것 같아요. 그 폐허 자체가 이제 작가의 작품입니다. 콘크리트 잔해가 이렇게 보이고요. 그 위로 파괴된 도시의 잔해를 치우는 여성들의 모습을 담은 영상이 오버랩돼서 보입니다.
이곳에도 역시나 우리가 다큐멘터리 첫 장면에서 봤던 석고드레스 작품이 놓여 있습니다. 이어서 시인 파울 첼란의 목소리가 들립니다. 자신의 시 죽음의 푸가를 낭독하고 있는데요. 영화는 검은 화면에서 그의 시를 띄워 보여줍니다. 저는 사실 여기서 조금 당황스러웠는데요. 갑자기 시인이 나와가지고요. 그리고 저는 파울 첼란이 누군지 몰랐거든요. 그래서 찾아봤습니다. 파울 첼란은 2차 세계대전 후 등장한 독일의 현대 작가 중 가장 높은 평가를 받고 있는 시인 중 하나라고 합니다. 유대인으로 부모를 모두 유대인 수용소에서 잃고 자신 또한 강제 수용소에서 살아남았는데요. 후에는 프랑스 파리에서 지냈다고 합니다. 여기 영화에서 소개되는 그의 시 죽음의 푸가는 아우슈비츠의 비극적 역사를 시로 담은 거라고 합니다. 궁금해서 시 전문을 찾아봤는데요. 읽어드릴게요. 새벽에 검은 우유 우리는 저녁에 들이켜내. 우리는 들이켜내. 한낮에도 아침에도 우리는 들이켜내. 밤에도 우리는 들이켜고 들이켜내. 우리는 공중에 무덤을 파내. 그곳은 눕기에 좁지 않아서 한 남자가 그 집 안에 사네. 그는 뱀들과 노네. 그는 쓰네. 날이 어두워지면 그는 쓰네. 독일을 향하여 너의 금빛 머리칼 마르가렛해여. 그가 그것을 쓰고 집 앞으로 나서면 별들이 번쩍이고 그는 휘파람으로 자신의 사냥개들을 부르네. 그는 휘파람으로 자신의 유대인들을 불러내 땅속에 무덤을 파게 하네. 그는 우리에게 명령하네. 이제 춤을 위한 음악을 연주하라. 새벽에 검은 우유 당신을 우리는 밤에 들이켜내. 우리는 들이켜내. 당신을 아침에도 한낮에도 우리는 들이켜내. 당신을 저녁에도 우리는 들이켜고 들이켜내. 한 남자가 그 집안에 사네. 그는 뱀들과 노네. 그는 쓰네. 날이 어두워지면 그는 쓰네. 독일을 향하여 너의 금빛 머리칼 마르가렛해여. 너의 잿빛 머리칼 술라미트여. 우리는 공중의 무덤을 파네. 그곳은 눕기에 좁지 않아서. 그는 외치네. 땅속으로 더 깊이 찔러라. 너희는 이쪽에서 너희는 저쪽에서 노래하고 연주하라. 그는 허리띠에 쇠붙이를 움켜쥐고 그것을 휘두르네. 그의 두 눈은 파랗지. 삽을 더 깊이 찔러라. 너희는 이쪽에서 너희는 저쪽에서 춤을 위한 음악을 계속 연주하라. 새벽에 검은 우유 당신을 우리는 밤에 들이켜내. 우리는 들이켜내. 당신을 한낮에도 아침에도 우리는 들이켜내. 당신을 저녁에도 우리는 들이켜고 들이켜내. 한 남자가 그 집안에 사네. 너의 금빛 머리칼 마르가렛해여. 너의 잿빛 머리칼 술라미트여. 그는 뱀들과 노네. 그는 외치네. 더 달콤하게 죽음을 연주하라. 죽음은 독일에서 온 거장. 그는 외치네. 더 어둡게 바이올린을 연주하라. 그러면 너희는 연기가 되어 공중으로 올라가리라. 그러면 너희는 구름 속에 무덤을 갖게 되리라. 그곳은 눕기에 좁지 않아서. 새벽에 검은 우유 당신을 우리는 밤에 들이켜내. 우리는 당신을 한낮에 들이켜내. 죽음은 독일에서 온 거장. 우리는 들이켜내. 당신을 저녁에도 아침에도 우리는 들이켜고 들이켜내. 죽음은 독일에서 온 거장. 그의 눈은 파랗지. 납총알로 그는 당신을 관통하네. 정확하게 관통하네. 한 남자가 그 집안에 사네. 너의 금빛 머리칼 마르가렛해여. 그는 자신의 사냥개를 우리에게로 몰아대지. 그는 우리에게 공중의 무덤을 선물하네. 그는 뱀들과 노네. 꿈을 꾸네. 죽음은 독일에서 온 거장. 너의 금빛 머리칼 마르가렛해여. 너의 잿빛 머리칼 술라미트여. 이런 시인데요. 제가 읽은 시는 문학동네에서 펴내고 허수경 시인이 번역한
파울 첼란 전집 1권에서 읽었습니다. 시에 나오는 이 검은 우유는 그 수용소에서 유대인 학살을 위해서 쓰였던 가스를 은유한 표현이라고 하고요. 금빛 머리칼의 마르가레테는 대표적인 이제 독일의 여성 이름이고, 술라미트는 대표적인 유대인 여성의 이름이라고 합니다. 굉장히 마음이 무거워지는 시인데요. 아무튼 허수경 시인께서 번역을 하신 이 전집이 허수경 시인의 유고로 남았다고 또 하네요. 작가는 파울 첼란의 시집을 읽습니다. 그리고 이번에는 하이데거에 대해서 이야기를 하는데요. 전에 작업했던 작품을 보여줍니다. 하이데거의 뇌를 그린 것으로 그의 뇌 안에서 암이 퍼져나간 추이를 그림으로 나타낸 거죠. 안젤름은 왜 하이데거에게 관심을 가졌을까요? 현상학 실존주의 철학에서 매우 중요한 철학자 중 한 명으로 꼽히는 이 철학자가 친나치주의자였기 때문입니다. 작가는 전쟁이 끝난 후에 하이데거의 행보에 주목을 하는데요. 자신의 과거에 대해 하이데거는 반성을 했을까요? 그렇진 않았던 것 같습니다. 별 이야기를 안 했다고 하는데요. 하이데거가 프라이부르크 대학에서 수업을 했을 때 안젤름 또한 거기서 공부를 했다고 해요. 만나볼 수 있었다면 질문을 던질 수 있었을까? 안젤름은 이제 와서 자문을 하는데요. 사실 그 또한 과거를 이야기하면 안 되는, 하기 싫어하는, 역사에 침묵하던 시대에 살았던 사람들 중 하나라고 고백을 합니다. 파울 첼란은 안젤름에게 큰 영향을 끼친 인물인 것이 틀림없어 보이는데요. 그의 시에 이름을 딴 작품을 만들기도 하고 그를 애도하는 작품들도 여럿 만들었습니다. 이렇게 우리는 작가의 영감이 어디서 왔고 예술 세계가 어디에 바탕을 두고 있는지 알게 됩니다. 작가는 전쟁으로 폐허가 된 나라에서 태어났지만 전범 국가의 후손이라는 죄책감을 가질 수밖에 없었던 거죠. 그리고 거기에 대한 속죄와 이 전쟁에 대한 기억에 관한 작업을 계속해서 이어나가고 있는 겁니다. 이어서 영화는 본격적으로 그의 커리어를 따라가기 시작합니다. 또 다른 재현 장면으로 한 청년이 등장하는데요. 안젤름의 젊은 시절을 연기합니다. 알고 보니 재현한 이가 바로 안젤름의 아들이더라고요. 어쩐지 많이 닮았다 했습니다. 그리고 크레딧을 보니까 소년을 연기한 배우 성이 벤더스였어요. 아마도 빈 벤더스의 손주가 아닐까 생각해 봅니다. 영화는 작가의 젊은 시절 일화를 재현하면서 그렇게 당시에 만들어진 작품들을 소개합니다. 작가가 지나왔던 아틀리에, 작업실들을 크게 한 단위의 시대로 정의를 하면서 거기서 작가가 어떤 작품을 만들었는지 보여주고요. 자료화면을 통해서 그 시대의 작가의 작품들이 어떻게 받아들여졌는지 보여주는데요. 당시만 해도 자신들의 과거를 정면으로 바라보기 어려워했던 독일 사회에 작가의 작품은 꽤나 충격적으로 받아들여졌던 것 같습니다. 작가가 작품 활동을 시작하던 초반 나치가 점령했던 지역들을 찾아다니면서 나치식 경례를 하는 자신의 모습을 찍은 작업이 있는데요. 이 작업은 네오나치냐 새로운 파시즘의 등장이냐 하면서 논란이 되었다고 해요. 그러나 작가는 거기에 이런 말을 합니다. 그것은 새로운 선동이나 논란을 불러일으키려고 한 것이 아니라 질문이라고요. 내가 만약에 그 시대에 살고 있었다면 나는 그들과 다를 수 있었을까? 라는 질문을 보는 이들에게도 던지는 거죠. 작가는 나치가 자신들의 이미지를 만드는 데 사용했던 신화나 예술들을 가져와서 자신의 시각으로 다시 풀어내 작품을 만들고 그 의미를 다시 보게 하고 다시 이야기합니다. 영화는 계속해서 이렇게 작업을 이어나가고 있는 현재의 안젤름과 아티스트로서 커리어를 이어나가던 청년 시절의 안젤름, 그리고 소년 시절의 안젤름을 교차적으로 보여주면서 안젤름의 얼굴을 자세히 그려나갑니다. 안젤름이 만들어온 작품들을 소개하며 과거와 현재의 작업에도 영향을 미치고 있는 어린 시절의 일화들을 보여주고 있는 건데요. 현재 파리 근처에서 작업을 하는 작가의 작업 풍경에서는 그가 어떻게 그의 세상을 만들어내는지 잘 보여줍니다.
스케일이 아주 크고 지피나 흙, 납 등을 그림의 재료로 사용하며 옷을 캔버스에 붙이기도 하고 캔버스를 불로 태우고 불에 달궈 녹인 나무를 그림에 붓기도 합니다. 이런 작가의 면모가 작가 자신이 스스로를 연금술사에 비유하는 이유인데요. 이러한 다양한 재료로 새로운 조형 언어를 만들어내고 있기 때문입니다. 빈 벤더스는 다큐멘터리에서 예술가를 다룰 때 전기를 찍고 싶다는 생각은 없다고 합니다. 그의 인생은 절대적으로 사적인 것으로 남겨져 있어야 한다는 생각인데요. 이 다큐멘터리에서도 그의 그런 신념은 확고해 보입니다. 현재 안젤름을 찍는 곳 중 그의 사적인 공간은 하나도 없습니다. 청년 시절의 재현 장면 또한 작업과 관련된 일들 뿐이고요. 어린 시절의 이야기가 조금 나오기는 하지만 그 또한 작가의 예술세계에 영향을 준 일화들만을 조금 다루고 있을 뿐입니다. 이후 재현 속 소년과 현실의 안젤름이 스치는 공간이 있습니다. 바로 안젤름의 전시가 열렸던 베니스의 두칼레궁 전시장인데요. 재현 속 인물이었던 소년 안젤름이 현재에 등장해 미래의 자신이 만든 작품들을 보는 거죠. 서로가 아주 마주치지는 않지만 이제 같은 공간을 공유하게 되는 겁니다. 여기서 작가는 말합니다. 자신은 언제나 도착하지 못한 것 같은 기분이 든다고요. 뭔가 제외된, 따돌림을 당하는 듯한 기분을 느낀다고요. 그래서 아직도 계속 어딘가로 향하는 길 위에 있는 듯한 기분이 든다고 말입니다. 뭔가 어딘가에도 속한 기분이 들지 않는 저 불안함이 작가가 계속해서 작품을 만들게 하는 동력이 되겠구나라는 생각이 들었습니다. 그리고 이어서 영화를 위해 연출된 장면이 이어지는데요. 작가는 어린 시절 살았던 집에 자신의 방에 가게 됩니다. 우리가 영화 초반 재현 장면에서 소년이 우울한 자장가를 부르며 그림을 그리던 그 장소죠. 방에는 침대 하나만 덩그러니 놓여 있습니다. 빈 공간을 둘러보던 작가는 그 침대에 눕습니다. 그리고 이어서 화면은 흑백으로 변하는데요. 침대 아래 흩어진 그림들이 보이고 눈을 감고 누워있는 작가 옆에 소년 안젤름이 앉아 책을 읽고 있습니다. 그리고 이어지는 장면에서는 자료 영상으로 폐허가 된 전쟁 후의 도시 풍경과 그 안에서 신나게 놀고 있는 아이들의 모습을 보여줍니다. 그리고 이어 폐허가 된 도시를 뒤로 하고 외줄타기를 하는 안젤름의 모습이 연출이 되죠. 중심을 잡기 위해 그가 손에 들고 있는 것은 기다란 해바라기 대입니다. 어린 시절 우러러보고 놀았던 해바라기는 나중에 안젤름에게 영감의 한 원천이 되었던 것 같은데요. 그리고 이어지는 장면에서는 안젤름이 숲을 걷고 있습니다. 그리고 거기서 소년 안젤름을 만나게 되죠. 호숫가에서 물수제비를 띄우며 놀고 있는 소년에게 안젤름은 다가가고 목마를 태워줍니다. 그리고 그 둘의 모습을 뒤에서 안젤름의 작품인 석고 드레스가 바라보고 있죠. 영화상에 드러난 것들을 보았을 때 이 석고 드레스 작품은 이제 전후에 남성들 대신 파괴된 도시를 복구하고 사회를 재건하는 데 애썼던 독일 여성들에 대한 오마주인 것 같습니다. 여기서 작가의 목소리가 흐르는데요. 이런 말을 합니다. 유년 시절은 세상의 시작처럼 빈 공간에 다름없다. 그리고 영화는 프랑스 남부 바르작 아틀리에의 조각 옆에 선 안젤름의 뒷모습을 비추고 그가 화면에서 사라지면서 끝이 납니다. 이 다큐멘터리 영화 연출상의 특징은 인터뷰를 사용하지 않는다는 점이 있고요. 안젤름이 자연스럽게 말을 하는 장면은 있지만 우리가 알고 있는 인터뷰를 위한 인터뷰 장면은 없습니다. 최대한 자료화면과 작품 그 자체 그리고 작품 활동으로 안젤름의 예술 세계를 표현했고요. 그렇다 보니 보시는 분들에 따라 약간 지루할 수도 있을 것 같았습니다. 자료화면을 사용하는 것도 재밌는데요. 직접 영상을 영화에 삽입하는 식보다는 텔레비전에 자료화면을 틀고 그걸 찍는 식 혹은 자료화면을 영사하고 그걸 다시 카메라로 찍는 식으로 화면 안에 프레임을 또 만드는 식으로 연출을 했습니다.
전체적으로 어쨌든 안젤름의 예술 세계를 영화적으로 표현해내기 위해 재연과 극영화 연출 등 다양한 시도를 한 아름다운 작품이었습니다. 이미지들도 굉장히 너무 아름다웠고요. 그리고 3D에 대한 이야기를 안 할 수가 없죠. 안젤름의 작품은 규모가 굉장히 큰 작품들인데요. 그림들도 사이즈가 매우 크고요. 조형 작품들 같은 경우에는 건물을 세워놓은 것 같은 규모예요. 공간 자체가 작품이 되기도 하고요. 하지만 이런 규모가 이미지로 이렇게 딱 찍히고 나면 그 이미지를 보는 이들은 사실 이 규모를 실감하기가 쉽지가 않잖아요. 아, 큰 건 알겠다. 하지만 실제로 그 작품을 봤을 때 우리가 느낄 수 있는 압도감이나 이런 건 확실히 줄어들 수밖에 없으니까요. 하지만 이 영화에서는 3D로 그 규모를 관객 앞에 실제하게 만들면서 그거를 느끼게 했습니다. 아주 좋은 선택이었죠. 영화가 끝난 후에 감독이 이제 말을 하기를 3D는 시각적인 효과로 인해 우리가 그 존재를 느낄 수 있게 한다는 것이었어요. 영화에서 보는 것들은 사실은 이제 더 이상 우리 앞에 실제로 있는 것이 아니잖아요. 어떻게 보면 그저 빛에 불과한 건데요. 아무것도 실제하는 것은 없지만 3D라는 시각적 효과, 뇌의 착각으로 우리는 실제를 경험해 볼 수 있는 거죠. 전에 제가 이런 고민을 했던 적이 있어요. 이제 물성이라는 것이 없는 영화에 대한 고민이었는데요. 영화라는 것은 사실 빛에 의해 쏘여진 이미지로 존재하는 것이지 실체가 없는 거잖아요. 전에는 필름이라도 있었지만 이제 많은 것들이 디지털화가 되면서 영화는 이제 거의 뭐 데이터로 존재하는 것이 되어버렸는데 만약에 뭐 미술과 비교를 했을 때 미술 작품 같은 경우에는 만져지는 것이 있고 규모라는 것이 존재하잖아요. 영화도 뭐 큰 스크린에 쏠 수 있긴 하지만 사실 손으로 만질 수 있는 것은 아무것도 없단 말이죠. 그래서 여기에 대한 뭐랄까 고민이랄까 아쉬움이랄까 이런 생각을 했던 적이 있습니다. 그런데 뭔가 우문현답처럼 이렇게 이 영화를 보면서 아, 사실은 3D가 영화의 규모를 만들 수 있구나 라는 생각을 하게 되었습니다. 3D를 전에 몰랐던 것도 아니고 이미 여러 작품을 3D로 봤으면서도 이제서야 이거를 깨닫게 됐네요. 이 이야기를 하니까 생각나는 또 하나의 이야기가 있어요. 제 그림을 그리는 친구와 제가 아까 했던 그 고민에 관련된 이야기를 했던 적이 있거든요. 그림은 물적으로 뭔가가 남지만 영화는 그렇지 않고 뭐 이런 이야기를 했더니 친구가 하는 이야기가 물적으로 남는 것은 결국 나중에 부동산의 문제가 된다는 거예요. 작업이 늘어날수록 그림을 둘 곳을 마련해야 하고 또 이제 공간을 마련하는데 돈이 들기 마련이고요. 이 다큐멘터리에서 봤듯이 안젤름이 엄청 큰 아뜰리에에서 작업을 하잖아요. 그러니까 규모가 큰 작업은 사실 이제 결국 부동산의 문제가 되고 마는구나. 아, 그래서 뭐 이래저래 장단점이 있구나라는 생각이 들었습니다. 그래서 결국에 뭐 이런저런 생각들을 종합해 보면 결국 사실 영화라는 것은 보는 이의 안에 존재하게 되는 것이니까요. 그러니까 그 경험으로서 보는 사람 안에 남는 것이기 때문에 이런 물성에 대한 좀 아쉬운 마음은 네, 좀 접어두기로 했습니다. 이 다큐멘터리는 저에게 안젤름 키퍼라는 예술가를 알게 해줬고요. 그와 더불어 그가 영향을 받은 파울 첼란이라는 시인도 알게 해주었습니다. 오늘도 또 배운 게 많네요. 찾아보니까 지금 한국에서 안젤름 키퍼 전시가 열리고 있는 곳이 있더라고요. 대전의 복합문화공간 헤레디움에서 내년 1월 31일까지 안젤름 키퍼 가을 전이 열리고 있습니다. 이 공간을 찾아보니 일제강점기에 지어진 구 동양척식 회사 대전지점 건물을 보수 및 복원한 곳이래요. 제가 또 근대 건축물에 관심이 매우 많은데 나중에 꼭 한번 방문해 보고 싶습니다. 관심 있으신 분들은 방문해 보시면 좋을 것 같아요. 그리고 안젤름의 아뜰리에가 있었던 프랑스 남부의 바그작
공간이 지금은 뮤지엄으로 모습을 바꾼 것 같습니다. 바그작은 몽텔리마와 님에서 그렇게 멀지 않은 곳에 있는데요. 현재는 잠시 문을 닫았지만 매년 5월부터 10월까지 문을 연다고 하니 프랑스 사시는 분들 중 관심 있으신 분들은 방문해 보시면 좋을 것 같습니다. 여름 8월에 한 달은 쉬어간다고 하네요. 이어서 이번 주에 개봉한 다큐멘터리 영화 간략히 소개하겠습니다. 이번 주에는 4편의 다큐멘터리가 개봉했는데요. 첫 번째 작품은 샹브르 999입니다. 영재로는 이제 룸 999일 텐데요. 떠오르는 영화가 있지 않으신가요? 바로 오늘 다룬 영화의 감독인 빈 벤더스의 룸 666이죠. 빈 벤더스가 1982년 동료 영화인들에게 물었던 질문, 영화는 사라지는 언어인가, 죽고 있는 예술인가? 라는 질문을 이번에는 배우이자 감독인 루브나 플레이유 감독이 30명의 오늘날 영화인들에게 묻는 작품입니다. 빈 벤더스, 데이비드 크로넨버그, 요아킴 트리에, 클레르 드니, 올리비에 아사야스, 크리스티안 문주 등의 감독들이 이 질문에 답을 했다고 하는데요. 여러분은 어떻게 생각하시나요? 영화는 사라지는 언어일까요? 죽고 있는 예술일까요? 그런데 이제 재밌는 사실은 사실 영화가 탄생하고 얼마 지나지 않아서부터 이 질문은 시작되었다는 건데요. 그러니까 영화의 종말에 대해 걱정하고 이야기하는 게 하루 이틀 된 일이 아니라는 겁니다. 아무튼 그래도 이제 OTT와 유튜브의 시대인 오늘날 사실 또 영화의 미래가 걱정이 안 될 수는 없는데요. 감독들의 생각이 궁금하네요. 두 번째 영화는 프랑시스 후쿠 감독의 엉뽕 au-dessus de l'océan입니다. 제목을 한국어로 직역하면 태양 위의 다리쯤 될 것 같은데요. 미국 오클라호마와 프랑스 옥시타니 지방에 멸종위기에 처한 토착 언어와 두 언어를 사용하고 있는 두 가지 원주민 문화에 대해서 이야기하는 작품인 것 같습니다. 세 번째 영화는 에제르 샤프 감독의 아니 엉 파헝테즈 누밀방두입니다. 직역하면 괄호 안의 연도 2020에서 2022년 정도 될 것 같네요. 2022년에서 2022년은 불평등이 심화된 해라고 하는데요. 이제 아마 코비드 때문이었겠죠. 이제 봉쇄령으로 촬영이 취소된 감독은 사람들을 통해서 조사를 시작하게 됩니다. 그래서 이 관련된 주제에 대해서 이야기를 듣는 거죠. 그래서 거기에 대해서 이미지와 소리를 보내달라고 한 뒤 모아서 이렇게 영화로 만든 것 같습니다. 재밌는 형식이죠. 네 번째 영화는 까힘 아리누즈 감독의 마항데 몽따뉴입니다. 제목을 직역하면 산의 선원 정도 될 것 같아요. 제목이 재밌죠. 뱃사공이 너무 많으면은 배가 산으로 간다는 갑자기 한국 속담이 떠오르기도 하는데 그거랑 상관이 없는 얘기겠지만요, 당연히. 감독의 개인적인 이야기를 담은 것 같은데요. 어머니에 대한 기억을 가지고 지중해를 건너 아버지의 고향인 알제리를 방문하는 이야기를 담은 것 같습니다. 물론 이게 전부는 아니고 그 안에서 다양한 이야기가 섞여 있을 것 같은데요. 궁금하네요. 마지막으로 남겨주신 댓글들 소개해드리면서 끝내도록 하겠습니다. 팟빵 플랫폼을 통해서 댓글을 남겨주셨는데요. 플리바프님께서 안녕하세요. 프랑스 리옹에서 보내주신 영화 이야기 잘 들었습니다. 블로그 이야기도 참 좋았고요. 앞으로도 롱런하는 좋은 방송 기대합니다. 라고 남겨주셨습니다. 고맙습니다. 롱런 할 수 있도록 꾸준히 해볼게요. 그리고 또 엘린느님께서 너무 마음에 들어서 구독합니다. 마르세유에서 응원해요. 라고 남겨주셨습니다. 응원 감사합니다. 마르세유 제가 좋아하는 도시인데 거기서 들어주신다니 괜히 또 기쁘네요. 오늘 이야기한 영화 및 개봉 영화 관련된 시각자료 및 다른 정보들은 블로그에 올려두도록 하겠습니다. 그리고 영화제에서 제가 찍은 빈 벤더스 감독님 사진도 멀리서 찍은 사진이지만 어쨌든 그 영화제 사진 또한 블로그에 올려두도록 할게요. 나누고 싶으신 이야기가 있으시면 들으시는 플랫폼 댓글이나 블로그 댓글 통해서 나눠주시면 감사하겠습니다.
블로그 주소는 blog.naver.com/훈주송 HEUNJUSONG 입니다. 그럼 오늘도 들어주셔서 감사합니다. 끝으로는 상영관에서 빈 벤더스 감독님이 들어오시던 순간을 녹음한 현장음을 들려드리도록 하겠습니다. 그럼 모두들 평안한 한 주 보내시길 바라면서 저는 다음 주에 돌아오도록 하겠습니다. 고맙습니다. Eh bien, mesdames et messieurs, nous accueillons Monsieur Wim Wenders. Bon, merci à vous tous. C'est un très beau moment d'émotion, de cinéma que vous nous avez offert là. Ah oui, en venant de la pluie, c'est incroyable. Il pleut à l'extérieur. Il pleut à l'extérieur. Oui, mais il y a du soleil dans le cœur. Wim,